Hi, come on. Hi. Ami itu YouTube channel lot aji para belek belek video bonam. Oh ko. June june amar asamot online game khelibak khuje yate like comment korok. Khelibak june june khuje ako mane ene nahoy batate game khela o budulitu poisa pabo. কি হব আমাৰ খমত মানুহবিলাক তো গেম চেম নেখেলে চাগে মই সেইটোৱে ভাবো মইতো কিন্তু বহুত দিনৰ পৰা এনেকা গেম খেলি খেলি আহি আছো দেই হাই নমম এইটো আমাৰ এইটো মোৰ ছোৱালী হয় ইয়াৰ নাম চেলিনা তেৰণ ঠিক আছে অঁ বাই কা আৰু মই ইয়াতে সদায় ভিডিঅ' বনাম ইয়াতে ভিডিঅ' দিম ঠিক আছে মই ভাল ভাল ভিডিঅ' লৈ আনিম ঠিক আছে এইটো মানে জাষ্ট এনে ভিডিঅ' বনাই আপোনালোকক কৈছোঁ যে মই ইটো চেনেলত বঢ়িয়া বঢ়িয়া ভিডিঅ' বনাই আনিম ঠিক আছে আপোনালোকে ৱেইট কৰক হিন্দী কোৱা নিচিনা থোৰা ইন্তজাৰ কৰক ঠিক হে হাম আপ লোগোক থোৰা গেম খেল কৰ পইচা কামানি কা তৰিকা হাম লিখে আ ৰহা হো তুম লোগ थोड़ा वेट करो अगर वो तो क्रिसमस तो जानी दो कल क्रिसमस है ठीक है कल ही क्रिसमस आसे कल ही क्रिसमस जो आप सोच में नेक्स्ट दिन आप फ्रॉम कंटिन्यू वीडियो बनाम ठीक है से मेरे क्रिसमस को मेरे क्रिसमस मेरे तरफ से को मेरे तरफ से सबको मेरे क्रिसमस को दे सबको मेरे क्रिसमस को सबको मेरे क्रिसमस हाँ মনে মনে থাকবে ক মনে মনে থাকবে আর আমার পাপা চ্যানেলটো সাবস্ক্রাইব করিবি ক আকো আকো আমার পাপা চ্যানেলটো সাবস্ক্রাইব করিবি আমার পাপা চ্যানেলটো সাবস্ক্রাইব করিবি ক আমার পাপা তো সাবস্ক্রাইব করিবি সাবস্ক্রাইব করিবি কইছে দে আমার সোয়ালি তো সাবস্ক্রাইব করে দিবি ঠিক আছে আমার সোয়ালি কিতা বাই তো চ্যানেল নাসিব না মামু না না অ ক কৈছে দেই ঠিক আছে মাউলালা ন আমি যাওঁ আৰু ন হ'ব ঠিক আছে বন্ধুসকল তো মই এইটো ভিডিঅ'টো আপলোডটো কৰিম আপোনালোকে মোক অলপ ছাপৰ্ট কৰক মই নতুন নতুন ভিডিঅ' লৈ আহি আছো ঠিক আছে বাই